तो बाबू जी, कई लोग ये भी कहते हैं कि आप योग में जाके ये सोचते हो कि आप उस ब्रह्मांड में से ऊपर जा रहे हो, तो ये भी एक कल्पना है और कुछ नहीं है। कल्पना नहीं, क्योंकि ब्रह्मांड तो रियलिटी है ना, ब्रह्मांड पर रियलिटी हमारे नहीं है, हमारे विचार ट्रैवल करते हैं, वो उनको मगर जो कल्पना लगता सोचोगे है। वो पाओगे ना। ठीक तुम है, अभी यहाँ आत्मस्वरूप में बैठकर तुम हाँ निराकार स्टेज बना के सोचो कि मैं परमधाम में हूं, ठीक है निराकार हूं, ठीक है निराकार हूं, ठीक है और तुम परमात्मा से पावर ले रहे हो, ठीक है, ऑलमाइटी अथॉरिटी से तुम पावर ले रहे हो, हाँ तो तुम्हारी आत्मा में पावर आ रही है, वो अनुभव कर रहे हो ना। ठीक है। तुम परम धाम में बैठे हो तो वो निराकारी स्टेज की अनुभव कर रहे हो ना, भले कल्पना है, मगर ये कल्पना एक सोच सच में रियलिटी में बदल जाए। वाह, तुम जो सोचोगे वो पाओगे हमेशा, तुम नेगेटिव सोचोगे तो नेगेटिव पाओगे। राइट, एक कर्म फल है, सोचना भी एक कर्म है, क्योंकि कर्म मन वचन कर्म से होता है। जैसे मैं, पावर लेने की एक कल्पना करो ना, हाँ पहले ज्ञान लो, मैं ऊंचते ऊंच परम धाम से, वेद की कला के परम धाम से, निराकार पर ऑलमाइटी अथॉरिटी को कनेक्शन जोड़ो, कनेक्शन माना योग। ठीक है, योग से आत्मा में पावर आएगी, पावर आएगी तो परम प्रकाश आएगा। आत्मा को चाहिए परम प्रकाश, क्या चाहिए जी आत्मा की खुराक क्या है, परम प्रकाश। जी तो परम प्रकाश आत्मा में आएगी तो धीरे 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 आत्मा में पावर आएगी, तो पावर आएगी तो मन बदल जाएगा, मन बदल जाएगा, धीरे धीरे पावर आने से बुद्धि बदल जाएगी, और बुद्धि बदलने से संस्कार बदल जाएंगे, और बुद्धि उपराम रहेगी, ऊंचते ऊंच परम धाम में याद करते तो रहोगे, कर्मयोगी सबसे बनोगे। पहली कल्पना हम अपने लिए ये कर सकते हैं कि मैं बेहद की परम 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 महान आत्मा हूँ, मैं एक श्रेष्ठ आत्मा हूँ, मैं परम प्रकाश से बनी हुई आत्मा हूँ, और इस धरती लोक पे अपने कर्म बंधन पूरे करने मैं आया धरती हूँ। पर विश्व परिवर्तन करने आया हूं। राइट, तो ये जो आपने संकल्प दिए हैं, ये जो सभी आत्माओं को ये सोचना चाहिए, इसके ऊपर बार बार फोकस करना चाहिए, क्योंकि हमारा फोकस इस पॉजिटिव से हटके जो है फोकस नेगेटिव पे आ जाता है। अपने पूर्व जन्मों के जो संस्कार जो हमारे सबकॉन्शियस माइंड में रेकॉर्ड हो चुके हैं, सूक्ष्म शरीर में रेकॉर्ड हो चुके हैं, वो कारण बार शरीर बार, में, कारण हाँ शरीर में कारण शरीर में जो रेकॉर्ड हुए, वो बार बार उठ के अपने मन के ऊपर वो प्रभाव डालते हैं। अगर हम ये विचार लेके आएंगे तो मन के ऊपर ये प्रभाव भी खत्म हो जाएगा, और मन जो है ऑलवेज भी पॉजिटिव के ऊपर आ जाएगा, और जो हमारी कल्पना जो शक्ति है, विचारों की शक्ति, जो हमारे संकल्प शक्ति है, वो हमारे अंदर आएगी और हम ऑलवेज भी पॉजिटिव रहेंगे। परम शांति बेहद आत्मिक परिवार మనకు బాపూజీ చెప్పినటువంటి హిందీ వీడియో క్లిప్పింగ్ విన్నారు, దానికి తెలుగు అనువాదం. బాపూజీని ప్రశ్న వేస్తూ ఉన్నారు, బాపూజీ చాలామంది మీరు ఈ బ్రహ్మాండానికి పైకి వెళ్ళినట్టు గెలాక్సీని దాటి మల్టీ యూనివర్స్ని దాటి యూనివర్సల్ని దాటి అని మీరు సంకల్పం చేస్తూ యోగం చేస్తూ ఉంటారు, ఇది కూడా ఒక రకమైనటువంటి కల్పనే కదా అని అడుగుతూ ఉన్నారు, దానికి మీరు చెప్పే సమాధానం ఏమిటి అని అడుగుతూ ఉన్నారు అనంతభాయ్. దానికి బాపూజీ సమాధానం చెప్తున్నారు, భలే ఇది కల్పన కావచ్చు, వీళ్ళు రియల్గా శరీరంతో వెళ్ళరు, మన బుద్ధితో సంకల్పం చేస్తూ ఉంటారు, మన బుద్ధితోటే కదా ప్రయాణం చేసేది, మనసు బుద్ధేగా ముందు వెళ్ళేది ఎక్కడికైనా ఎవరి దగ్గరికైనా. అలాగే ఇప్పుడు ఈ యోగ విధానంలో ఈ జ్ఞాన మార్గంలో బ్రహ్మాండంను గెలాక్సీను అని దాటి వెళ్తున్నాము అని సంకల్పం చేసినా ఇది రియల్ కదా, ఎందుకంటే ఈ బ్రహ్మాండము ఉంది, గెలాక్సీ ఉంది, యూనివర్సులు ఉన్నాయి. మీ ఆలోచనతోటి యాత్ర ఈ విధంగా చేస్తూ ఉంటే మీరు తప్పకుండా మన బుద్ధితోటి చేరుకోగలుగుతూ ఉంటారు, జో సోచేగా ఓ పాయేగా, ఏదైతే ఆలోచిస్తూ ఉంటారో దాన్నే పొందుతారు అని అంటారు కదా. ఆత్మస్వరూపంలో కూర్చొని నిరాకారి స్టేజ్లో నేను బేహద్ కళల పరంధామంలో ఉన్నాను అని సంకల్పం చేస్తూ ఉంటే నేను ఆల్మైటి అథారిటీ నుండి పవర్ తీసుకుంటున్నాను అని ఆలోచన చేస్తూ ఉంటే తప్పకుండా మీ ఆత్మలోకి పవర్ వస్తుంది, ఎందుకంటే ఆల్మైటి అథారిటీ పవర్ హౌజ్. మరి అది కల్పన అయినా అది రియల్ కదా, పవర్ హౌజ్ ఉంది, ఆల్మైటి అథారిటీ ఉన్నారు, పవర్ తప్పకుండా వస్తుంది. ఇలా అనుభవం చేసుకుంటూ ఉంటే ఒకనాటికి ఆ పవరు రానే వస్తుంది, భలే ఇది కల్పన అని అందరు అనుకుంటూ ఉంటారు. ఆలోచన యథార్థమైనది, ఈ యొక్క కల్పనయే లాస్ట్కి యథార్థంగా మారిపోతుంది. నిజంగా బేహద్ కళల పరంధామము ఉంది, ఆల్మైటి అథారిటీ గురించి ఆలోచన చేస్తూ ఉంటే ఆయన దగ్గర నుండి పవర్ వస్తూ ఉంటుంది. జస సోచెంగే వయస బనెంగే అన్నది ఆలోచన కదా, నెగిటివ్ ఆలోచిస్తే నెగిటివ్గా అయిపోతారు, పాజిటివ్ ఆలోచిస్తే మన్ బుద్ధి వచన్ కర్మ కూడా
పరివర్తన అవుతూ ఉంటుంది. పైనుండి పవర్ తీసుకుంటున్నాము అని కల్పన చెయ్యండి. నేను ఉన్నతోన్నతమైన బేహద్ కళల పరంధామం నుండి మరి పవర్ తీసుకుంటున్నాను సంకల్పం చేస్తే, అంటే యోగం చేస్తే. ఇక్కడ యోగము అంటే కనెక్షన్, పవర్ హౌస్ తోటి కనెక్ట్. మరి పవర్ హౌస్ తోటి ఏమొస్తుంది? పవరే వస్తుంది, పరం ప్రకాశం అనేది వస్తూ ఉంటుంది. అసలు ఇప్పుడు ఆత్మకు కావాల్సిందే పరం ప్రకాశం. ఇదే ఆత్మ యొక్క ఒరిజినాలిటీ. ఆత్మ లోపలికి ఈ యొక్క పరం ప్రకాశం రావటంతో ఆత్మ శక్తిశాలిగా అవుతే మనసుని కంట్రోల్ చేయగలుగుతూ మనసు మారిపోతుంది. నెమ్మది నెమ్మదిగా ఈ పవరు బుద్ధిని కూడా మార్చేస్తూ ఉంటుంది. మన బుద్ధి పరివర్తన అయితే సంస్కారాలు మారిపోతూ ఉంటాయి. అప్పుడు సృష్టి యొక్క జ్ఞానం మొత్తం అర్థమవుతుంది. మీరు చాలా తేలిగ్గా అవుతూ ఉంటారు. బుద్ధితోటి ఉన్నతోన్నతమైన పరంధామానికి వెళ్ళుటకు స్థితిని ఉపరామగా అయిపోయేటువంటి స్టేజ్ని సాధిస్తూ ఉంటారు. ముందు మీరు బేహద్కే బేహద్ పరంపరం పరమాత్మను, పరం పరం శ్రేష్ఠ ఆత్మను, పరం ప్రకాశంతో తయారైనటువంటి ఆత్మను అని సంకల్పం చేయండి. ఆటోమేటిక్గా ఆ యొక్క సంకల్పమే కల్పనే రియల్ అవుతుంది. నేను భూమిపైన విశ్వ పరివర్తన చేయుటకు వచ్చాను అని మాటిమాటికి సంకల్పం చేస్తే ఆ వైబ్రేషనే పరివర్తన అన్న మాటే వాయుమండలంలోకి వెళ్ళిపోతూ ఉంటుంది. ఏదైతే ఇప్పుడు మానవులందరి యొక్క ఫోకస్ ఒక్కొక్కసారి పాజిటివ్ నుండి కూడా నెగిటివ్లోకి వెళ్ళిపోతూ ఉంటుంది అని అంటున్నారు అనంతభాయ్. ఎందుకంటే మన పూర్వజన్మ యొక్క సంస్కారాలు సబ్ కాన్షియస్ మైండ్లో ఉండిపోతాయి, రికార్డింగ్ అయిపోయి ఉన్న కారణం వల్ల. కారణ శరీరంలో కూడా ఇవి చేరుకొని మనసు మీద దీని యొక్క ప్రభావాన్ని చూపిస్తూ ఉంటుంది. బేహద్దు ఆలోచన, బేహద్దు విశ్వ సేవ, విశ్వ పరివర్తన అని భావిస్తూ సంకల్పాలు చేస్తూ ఉంటే తప్పకుండా ఒకనాటికి అది పరివర్తనకి పాజిటివ్గా అయిపోతూ ఉంటూ ఉంటాయి. ఆల్వేస్ పాజిటివ్, బీ పాజిటివ్ అంటారు కదా, నెవర్ బీ నెగిటివ్. ఎప్పుడు నెగిటివ్ అనేది ఆలోచించద్దు, పాజిటివ్గా ఆలోచించాలి అని అంటారు. ఇది ఊహించినా సరే, కల్పన అనుకున్నా సరే, పవర్ అనేది రియల్, బ్రహ్మాండం అనేది రియల్, మనసు అనేది రియల్, బుద్ధి అనేది రియల్. ఇదే ఆత్మని పవర్ లాస్ చేసింది. కాబట్టి ఆత్మలో పవర్ కావాలంటే కనెక్షన్ ఉండాలి. మన బుద్ధి పరివర్తన కావాలి అంటే పవర్ అనేది కావాలి. ఇది మీ లోపలికి వస్తూ ఉంటే లాస్ట్కి మన బుద్ధి సంస్కారాలతోటి సహా కర్మలతోటి సహా పరివర్తన అనేది అవుతూ ఉంటాయి. ఇది రియాలిటీ. వచ్చా పరంశాంతి. చూడండి, బాపూజీ చక్కటి టిప్స్ మనకు చెప్తూ ఉన్నారు. ఊహ అనేది దేన్నో లేని దాన్ని ఊహించుకోవటంలా, ఉన్నదాన్నే ఊహించుకుంటూ ఉన్నాము. ఉన్నది భలే ఇప్పుడు ప్రజెంట్ మానవుడు చూడలేకపోవచ్చు, చేరలేకపోవచ్చు, కనీసం ఊహించి అది ఉన్నది అని భావించినా సరే అది ఒకనాటికి మీ దగ్గరికి వస్తుంది, మీరు అక్కడికి చేరుకోగలుగుతారు అనే పాజిటివ్ భావనతోటే బాపూజీ తన దివ్య దృష్టితోటి చూసి దివ్య బుద్ధితోటి అర్థం చేసుకొని మనందరికీ కూడా పరివర్తన కోసం, మన బుద్ధి వచన మారటం కోసం కూడా మనకి ఈ యొక్క విధానాన్ని చెప్తూ ఉన్నారు. మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి. బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్ లోపల బాపూజీ చెప్పినటువంటి అద్భుతమైనటువంటి జ్ఞానం 2000 వీడియోలు ఉన్నాయి. మీ జీవితాన్ని పరివర్తన చేయుటకు, శక్తిశాలిగా అగుటకు మంచి మార్గోపదేశం చేసేటువంటి వీడియోలు ఉన్నాయి. కాబట్టి మీరు మీ యొక్క బంధుమిత్రులకు, నచ్చిన వాళ్ళకి యోగ సాధన చేస్తూ పాజిటివ్గా ఉండాలి, పవర్ని పొందాలి అనుకునేటువంటి వాళ్ళకి ఇది ఇంట్లోనే కూర్చొని మీకు మీరు స్వయం చేసేది. అంతేగాని ఎక్కడికి వెళ్ళి ఎక్కడో ఎవరో ఆశ్రయించి ఎవరికిందో ఉంటూ చేయాల్సిందే కాదు. స్వయం పురుషార్థంతో మీరు ఎంత గొప్ప స్థానాన్నైనా చేరుకోగలుగుతారు అని సందేశాన్ని ఇస్తూ ఉన్నారు. కాబట్టి ఇదందరికీ షేర్ చేయండి. మీ యొక్క వీడియోలు మరి మీ దగ్గరికి రావాలి అంటే బాపూజీ దశరథ్ భాయ్ పటేల్ సబ్స్క్రైబ్ ఛానల్ని సబ్స్క్రైబ్ చేస్తే మీ మొబైల్కి ఈ యొక్క వీడియోలు వచ్చి చేరుతాయి, ముందు మీరు చూడొచ్చు. అచ్చా పరంశాంతి, నమస్తే. పరంశాంతి.